臺灣人戴在海外有各式各樣个原因，在英國又有哪兜特別个故事呢？為著愛去過天邊海角个英國臺灣客家會長梁基順，都分人試著加一份浪漫情懷。佢歇馬肚个客家精神，分佢捱過在外庄面對个各種挑戰。另外共款長年戴在英國个林慧君，本來係科學家，轉行做茶商，除了賣茶，還煞猛推廣臺灣茶，希望分當好食茶个英國人有機會來認識臺灣茶，了解臺灣。接落來，繼續帶你來看這兜臺灣人在英國个故事。 舊照片。 舊照片啊，很年輕的時候啊， 他們不敢相信是你耶。 對啊，很年輕的時候啊。 這張。 拿出兩儕結婚該下个相片，愐起該段浪漫時光。相片肚个主角係英國臺灣客家會長梁基順同厥个餔娘蘇菲。該當時，梁基順為著愛情來到英國打拚，一戴都係20年。 𠊎就來尋𠊎餔娘个咩，因為𠊎餔娘係𠊎小學同學。 一開始只是來讀書，所以也沒有多想，在沒有預設的情況之下，在英國待了21年。那回頭想，也覺得是一個很特別的人生旅程吧。 偷偷下正來到這項，就算環境毋熟，話語毋通，梁基順無真正个打亂退。做過臺灣留學生个總鋪，送過披薩，畫過海報，哪位有機會，佢就去做。 𠊎字典底背無辛苦這兩隻字啊，你知，就係過生活定个。因為𠊎過个生活係𠊎个生活，毋係過分人看个。毋過恁樣客家人啊，𠊎知道有一件事情吼，比其他人較好，硬頸較省个。𠊎知道這就客家人文化帶分𠊎盡重要个事情，最純粹的一個地方，因為呢，那就是一個根跟基點。 生長个客家精神，支持佢一路行過來，甚至自家創立公司，開始做非營事業，同全世界競爭交流。毋過，新冠疫情，煞分佢个事業一下都無淨淨。 在疫情期間，因為他的本業展覽就是歸零，所以他必須要重新做另外一個工作，他就開了，我先從家裡開始做起冷凍食品，然後考冷凍食品的證照，後來也開了外賣店，然後開了餐廳，也是在3年的期間，就看到其實他一路走來的確是很用心，想要去更多的累積。 我做了台灣的香腸，然後這是我做的萬巒豬腳。我做的萬巒豬腳跟林家的是一模一樣口味。 用好手藝捱過疫情，後生該下个經驗，分佢毋驚重新出發。 以前恁樣細个時節，該大人就教講，你愛學學著个東西，以後做做用這生活一生人。毋過這下你知道麼个事情你學个，10年以後可能無个。你愛保持學新个東西，𠊎知道這下盡重要。 他就喜歡說他自己是打不死的蟑螂，那個特質在他的身上，好像一直就是支持著他。 笑笑个講，麼个困難都敲毋放佢。在時時變化个世界當中，梁基順緊挑戰自家，面對挑戰，勇敢向前。共款在英國打拚个還有佢。世界各國个茶米就順勢擺做歸排，經過既定个時間來泡，茶米同茶湯各個展現出無共款个樣同色目。大大粒又下鼻，茶香在嘴肚散啊開來，評審煞猛來評全世界各地來个茶。 Good way to introduce someone to a pu-erh tea. Because this one is much better. Yeah, no, no. 英國美食比賽Great Taste Award，分人講係美食界个奧斯卡獎，評審每一個攏係英國有名个美食家同專業个美食評論員這兜，這當中竟然乜有臺灣人。I feel quite honored that I can help in the judging and to help them understand Taiwanese teas a bit better. 無論係東方美人茶、包種茶，抑係烏龍茶，課堂項為學員詳細紹介臺灣當有特色个茶米品種。 新竹 is well known for its, like, Oriental beauty, 東方美人茶。It's a lot of people from the Hakka TV station here, but a lot of people who are of Hakka origin make this tea. 林慧君在美國出世大漢，毋過家族世代在南投種茶。10年前去到英國，在朋友个建議同唆慫下，對科學家轉行來賣茶。這下佢不止創立茶米品牌，同自家屋下个茶賣去英國，乜在英國茶學院來教課，平時還同朋友共下辦課程，推廣品茶知識。 I learned a lot. We traveled geographically, but also with our taste buds. I think I've discovered so many new places, so many different ways of, you know, of producing teas. We've tasted, I think, very different ones, going from oolong to that very earthy, honey red oolong. I have been to Taiwan months ago, and being here with her was like traveling again, but without moving. And her ability to pick all the different teas and to bring them all here for us. Do you like Taiwanese tea? Yeah, absolutely, I love it. 茶道，讓人家知道如何去飲茶，那麼飲茶需要的是哪些步驟，然後去體會一下真正的那個我們的茶應該怎麼喝，而不是說隨便茶包，放個熱水加個牛奶就可以了，因為這是一般英國人的喝法。 照英國茶米協會个統計，英國人頭允一年會食忒361杯茶，食茶這項習慣，都像係英國人本身都有个。毋過英國人好食茶加恁加重，長久以來，世界乜攏係印度、斯里蘭卡同東非這兜地區个紅茶。愛同臺灣茶打入英國市場，係挑戰乜真有成就感。 To get everybody to know what that is when you're in a market and you just walk and they want a milk oolong. That's quite an achievement to have the English people know what that is and not have to explain what milk oolong is. 臺灣茶這幾年在國際項既拿著好成績，全世界有名。毋過對在外庄打拚个林慧君來講，茶米連結个不只係在1萬公里个英國同臺灣，還較係外庄人對包衣接个心焦。